잘 듣게 이 아름다운 세상을 지키기 위해 목숨을 걸어야 할 때가 올 것이네. 선을 지키는 것은 어렵지 않다. 악을 물리치는 것도 어렵지 않다. 저희는 알기 때문에 모두가 죽어가요. 악한 힘의 힘에 선을 지는 것은 여기까지다. 하지만 무엇이 선이고 무엇이 악인지 당신은 자부할 수 있는 것. 이런 너의 큰 계집이 선택됩니다. 넌 좀 다르구나. 그 힘 내가 꺼질 수 있어. 수천 년의 신화가 담긴 대서사. 어째서 아직까지 승존보가 없는 것이야. 권력을 둘러싼 운파들의 끝없는 쟁탈전. 새로운 전설의 시작. 미르4 수천 년의 신화가 담긴 대서사. 새로운 전설의 сек진입니다. 서울 수천 년의 신화기